అందరికి క్రేప్ లో ప్లెయిన్ మనకి బ్లౌజ్ స్పెషల్ అయింది కదా. బ్లౌజ్ చూడలేదండి, నేను కూడా ఓపెన్ చేస్తాను. స్పెషల్ అయింది, ఇది ఓల్డ్ ప్రైజ్ చేస్తున్నాము. కలర్ చార్ట్ స్టాక్ రిసీవ్ అయింది ఇప్పుడే. చూడండి ప్లెయిన్ బ్యూటిఫుల్, ఇందులో కలర్ చార్ట్ అన్ని చూసేయండి. ఓల్డ్ ప్రైజ్ 2000. బ్లౌజ్ చూడండి, బ్యూటిఫుల్ ఐటమ్. ఒకసారి కలర్ చార్ట్ అన్ని చూడండి. మెటీరియల్ అయితే ఇంకా అసలు సుపీరియర్ అయింది, క్వాలిటీ డబుల్ వర్క్. ఇవన్నీ చూడండి, కలర్ చార్ట్ చూడండి. చూసేయండి, ఇవన్నీ కలర్ చార్ట్ చూడండి. కలర్స్ ఓకే అండి. కావాల్సిన వారు ఆర్డర్ చేసుకోండి. అవసరమైన స్టోర్ విజిట్ చేయండి. 2000 ఓన్లీ. ఓకే అండి, అన్ని స్పెషల్ బ్లౌజ్. నమస్తే.